रोशनी मध्यान कर्री बैठक इंटे बैठक बैठक नीक असल बैठक ईजी बैठक तेनाली नीक मार्निंग वर को मूड वर्क सो मूड चाले सो इक एलांटो कास्ट आफ लिविंग मूड ओके पर सैकड़ा मूड ईविंग वरक नई वरक एला चूस्ता ओके अलग चुद मैं गेल ओके चुदा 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 ओके रईट हेलो अंडी मा हस्बैंड नाकु ओक टास्क इच्चारु कदंडी 300 तो ई रोजंता एला उंटदो तनु नाकु निरूपिंचमनि चेप्पारु अंदुकनेसि नेनु षाप कु वेल्तुन्नानु इक्कड टिफिन्स अनेवि मनकि मनकि इंडियालो अयिते एक्कड वरकु टिफिन्स उंटायि 20 रूपीस 10 रूपीस कूडा उंटायि कानी इक्कड अला एमी उंडदु अंदुकनेसि नेनु नूडिल्स नु एग् तीसुकोद्दामनि चेप्पि वेल्तुन्नानु अदि तीसुकोच्चिन तर्वात एंत उंटदि एंटि अनेदि कूडा मीकु चेप्तानु షాపుకి వెళ్లి ఎగ్ ను న్యూడిల్స్ కూడా తెచ్చుకున్నానండి ఇగోండి ఈ న్యూడిల్స్ ప్యాకెట్ 15 రూపాయస్ అండి ఎగ్ అనేది 10 రూపాయలు ఆ మొత్తం 300 ఇచ్చారు కదా అందులో ఆల్్రెడీ 25 రూపాయస్ అయిపోయింది ఇంకా నెక్స్ట్ మధ్యాహ్నం లంచ్ అనేది తర్వాత ప్లాన్ చేస్తాను ఆ ఓకేనండి ఇది కుక్ చేసిన తర్వాత కూడా తినేసి చూపిస్తాను మీకు ఇగోండి ఎగ్ న్యూడిల్స్ కూడా ప్రిపేర్ చేశాను तीन तरह ओके इपड़े मॉर्निंग ब्रेकफास्ट ब्रेकफास्ट तरह आफ्टरनून लंच बैठक वेल्ता अमेम तेरा तरह डिसाइड अल्लन तरह लंच प्रिपेर अल्तना बस कोसम वेट बस वर्वा बस की वेतन इगे बस वो बस एलास चूडी बस एक्का इप्पुडु बस टिकेट 500 आईक्यूडी अंडी 500 आईक्यूडी अंटे 30 रूपीस एक्कडिकि वेल्लिना कूडा मैक्सिमम 30 रूपीस तीसुकुंटारु मध्यान लंच अद्दामनि वच्चानंडि फस्ट मार्निंग अयिते नाकु 25 रूपीस टिफिन के अयिपोयिंदि मध्य मार्निंग बस को वच्चेटप्पुडु 30 रूपायलु अयिपोयिंदि इंका आल्रेडी 55 रूपीस अयिपोयिंदि अमौंट अनेदि इंका नाकु 300 लो इंका 250 रूपीस मात्रमे उंदि इप्पुडु एं तिनालनेदि कूडा इक्कड इंडियो रेस्टारेंट उंदि मन इंडिया अंडि अक्कडिकि वच्चानु एंटि उन्नायो ओकसारि चूद्दां कूडानु ओकसारि इक्कड कास्ट एला उंदो चूद्दां चूडनि समोसा तिंदामंटे समोसा कूडा मिनिमम 180 रूपीस उंदंडि अंटे 3000 आईक्यूडी अंटे 180 रूपीस इगोंडि नाकु वच्चे अमौंट कि अयिते एं तिनालनि आलोचिस्तुन्नानंडि इगोंडि चूसारा इक्कड प्रतिदी ए चूसिना कूडा लीस्ट गा अयिते मनकि इक्कड 180 रूपीस मात्रमे लीस्ट 3000 अंटे मन इंडिया करेंसी प्रकारं 180 रूपीस अंडि चूडंडि ए तिंदामन्ना कूडा मिनिमम 180 रूपीस अवंडी चूडंडि समोसा गारि चूसारा अदि कूडा 180 रूपीस ना कडुपु निंडुतुंदि अनि आलोचिस्तुन्नानु कानी सरिपेट्टुकोवाल कदा एदो ओकटि नेनैते मात्रं इप्पुडु इवन्नी चाला एक्कुव कास्ट गा उन्नायि कदंडि अंदु गुरिंचि अनि नेनु सिंपुल गा एदो ओकटि आर्डर् इद्दाम अनुकुंटुन्नानु
వెజ్ పుల్వా తిందామంటే అది కూడా 300 రూపీస్ అండి మినిమం అయితే నా దగ్గర ఉండే డబ్బులు కూడా చాలా తక్కువగా ఉన్నాయి కనుక ఏమ ఆర్డర్ చేద్దామా అని ఆలోచిస్తూ ఉన్నాను దోశ దోశ తిందామని 300 అండి నాకు ఇచ్చే డబ్బుల్లోనే చాలా తక్కువ దోశ అందుకనే తెల్లేనండి ఓన్లీ సమోసా మాత్రం సమోసా అంటే ఇష్టం సమోసా తింటానండి 180 రూపీస్ అది కూడా ఆర్డర్ చేస్తాను అది ఎలా ఎన్ని వస్తాయి కూడా చూద్దాము మీకు చూపిస్తాను కూడా వీడియోలోన आर्डर आर्डर वे 3 समोसा वी 180 रूपये की वाटर कदाटर बाटी चूडी चूडी चक्कर बिर्यानी तिंतर सारी दोसरी चूस चक्कर अल्लेपोन వాళ్ళకు కూడా టైం వస్తది వాళ్ళకు కూడా ఏదో ఒకటి ఒక రోజు నేను కూడా వాళ్ళకి టాస్క్ అనేది పెడతాను కంపల్సరీగా మీ సమస్య మీరు తినండి ముందు చూడండి ఈ సమస్యతో కడుపు నింపుకుంటాను ఈ రోజు ఎలా ఉంటదో చూద్దాం ఈవినింగ్ వరకు ఆల్రెడీ ఇప్పుడు 180 రూపాయస్ వాటర్ బాటిల్ 15 రూపాయస్ కూడా అయిపోయింది ఓకే నెక్స్ట్ ఎంత ఉంటదో నెక్స్ట్ ట్రావెలింగ్ అవన్నీ కూడా చూసుకోవాలి కదా నైట్ ఫుడ్ కూడా కావాలి కదా అవన్నీ కూడా చూసుకుంటానండి ఓకే భోజనం లంచ్ కూడా సమోసా తిన్నానండి 180 రూపాయస్ కదా వాటర్ కూడా 15 రూపాయస్ టోటల్ 95 రూపాయస్ అయిపోయింది ఇంకా 195 రూపాయస్ అయ్యింది ఇంకెంత ఉంది నా దగ్గర ఆల్రెడీ మార్నింగ్ 55 రూపాయస్ అయిపోయింది మొత్తం 250 రూపాయస్ అయిపోయింది ఇంకా ఓన్లీ 50 రూపాయస్ ఉంది 300 లో అమ్మ 50 రూపాయస్ ఎలా ఎలా ఇప్పుడు బస్సు వెళ్ళాలంటే మినిమం 30 రూపాయస్ అన్నమాట ఒక వైపు ఎంత దూరం వెళ్ళే 30 రూపాయస్ అనేది తీసుకుంటారు ఇంకా అది బస్సు కూడా అయిపోయిన తర్వాత ఇంకా 20 రూపాయస్ ఉంటది నైట్ కి ఎలా తినాలి ఏం తినాలో ఏంటో కూడా ఆలోచిస్తాను ఏం తినాలో ఎలా చేయాలో అని పందెం అయితే కాశాను గాని గెలుస్తానో లేదా అని తిరిగొంది కానీ నేనే గెలుస్తాను ఏదో ఒక నైట్ కి ఏదైనా 20 రూపీస్ కి ఏదో వస్తుంది అదే తినేసి మాత్రం పడుకుంటాను మార్నింగ్ మార్నింగ్ చెప్తాను నేను బానే ఇచ్చేసారని ఎవరు గెలిచారో కూడా రేపు వీడియోలో చూద్దాం ఇప్పుడు నైట్ అయ్యింది కదండి నైట్ నాకైతే ఆ 300 లో అయితే ఇంకా 20 రూపాయస్ మాత్రమే బ్యాలెన్స్ ఉందండి ఏం తినాలి ఏంటి అనేది ఆలోచించాను దాని గురించి కూడా చెప్తాను ఇప్పుడైతే నైట్ 9 అవుతుంది ఒక్కసారి బైట్ వ్యూ కూడా ఒక్కసారి చూడండి అలాగా అందుకనే ఇప్పుడు బయటికి వెళ్ళి ఏమి తినలేను కదా ఇక్కడ టిఫిన్స్ కూడా చాలా కాస్ట్ ఉంటది మామూలు రొట్టెలు అయితే వస్తాయి రొట్టెకి కూడా ఇంకా కూర కూడా చేసుకోవాలి కదా అది కూడా 60 రూపాయలకి 10 రొట్టెలు వస్తాయి అది తెచ్చుకున్నా కూడా కూర చేసుకోవడం మళ్ళీ అన్ని వాటికి కూడా అమౌంట్ అవుతుంది కదా అందు గురించి అనేసి నేనైతే మా హస్బెండ్ కే రిక్వెస్ట్ చేశాను ఏమండి ఇప్పుడు న్యూడిల్స్ మార్నింగ్ ఎలాగ తిన్నాను మళ్ళీ న్యూడిల్స్ ఏం తింటా 20 రూపీస్కి ఏమొస్తాయి అందుకనేసి తనకు గోధుమ పిండి అన్నాడు ఒక పావు కిలోలో సగం కూడా అంటే మామూలు కిలో అయితే 45 రూపీస్ కదా పావులో సగం ఇవ్వండి ఇస్తే డబ్బులు ఇచ్చేస్తారు మీకు అని చెప్తే చాలా టైం ఇవ్వనని చెప్పారు కానీ కొంచెం రిక్వెస్ట్ చేశాను కొంచెం షుగర్ కూడా ఇవ్వండి చేసుకుంటానంటే ఓకే అని చెప్పారు అందుకనేసి చేసి రొట్టెలు కూడా చేద్దామనేసి డిసైడ్ అయినా అది కూడా చేశాక మీకు చూపిస్తాను ఓకే నేను ఒకసారి వ్యూ చూసారు కదా ఓకే ఇగోండి గోధుమ పిండితో అట్లు వేసుకున్నాను షుగర్ ను గోధుమ పిండి కలిపిసి అట్లు వేసుకున్నాను చూసారా వీళ్ళకైతే మాత్రం ఎగ్ ఫ్రైడ్ రైస్ చేశాను వీళ్ళకి ఎగ్ తో నేను మాత్రం ఇదే తింటానండి మీరే డిసైడ్ చేయాలి ఎవరు గెలిచారో ఏంటి అనేది కూడాను అయ్యిందా 300 రూపాయలతో బాగా ఎంజాయ్ చేస్తున్నా ఈ రోజు అంతనా అందుకే మరి లాస్ట్ నన్నే రిక్వెస్ట్ చేస్తా చూసావా అయినా నేను అడిగింది నేను 300 రూపాయలతో రోజంతా ఉండమన్నాను కానీ నువ్వేం చేస్తావు 500 ఐక్యూడీ ఇస్తే ఇక్కడ ఉన్నావు అంటే నేను చెప్పింది ఏంటి రూపాయలు అంటే నువ్వు 300 రూపాయలు తీసుకెళ్ళి ఉండాలి కానీ ఐక్యూడీలు ఎలా తీసుకెళ్ళి ఉన్నావు సో నేనే గెలిచాను కదా నేనే గెలిచాను అలాగే వస్తుంది చెప్పి ఎవరు గెలిచారు నువ్వు నేను కదా గెలిచింది
నీ మూడు వందల రూపాయలు ఎమ్ ఏం చేసింది మీ మూడు వందల డాలర్లు ఐదు వందల ఐక్విటీస్ తీసుకెళ్ళింది కదా సో ఐదు వేలు సో ఎవరు గెలిచారు డాడీ గెలిచారు కదా పోలే చూద్దాం మనమంతరం వద్దు మనంతరం తనుకోవచ్చు సో ఆడియన్స్ కి వదిలేద్దాము సో ఇద్దరులో ఎవరు గెలిచారు అనేది మీరే కామెంట్ లో తెలియజేయండి సో దాన్ని బట్టి మీ కామెంట్స్ ని చూసి మేము ఎవరు డిసైడ్ చేసి మీ ఇద్దరు ఎవరు డిసైడ్ గెలిచామో డిసైడ్ చేస్తాను చూడదు ఆడియన్స్ చెప్తారు నేను గెలవాల్సిన లేదు ఆడియన్స్ చెప్తారు ఎవరు గెలిచారు ఓకే ఎంత రిక్వెస్ట్ చేస్తా నాకు తెలుసు కాబట్టి ఆడియన్స్ చెప్తారు ఓకే డన్ బై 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 బై